పొడి దగ్గు కోసం ఇది తయారు చేస్తున్నాను. చాక్లెట్ ఇది పిల్లలకైనా పెద్దలకైనా రుచికరంగా ఉంటుంది. పిల్లలైనా పెద్దలైనా మంచిగా ఈజీగా తినొచ్చు. ఇది చూడండి, ఒకటి ఓమా, రెండో ఐటెము మిరియాలు, మూడో ఐటెము ఏంటంటే బెల్లం. ఇప్పుడు ఏం చేయాలంటే వీటిని రెండింటిని కొంచెం దూరగా వేయించుకొని పొడి చేసి సన్నం చేసుకోవాలి, సన్నం పొడిలాగా. ఈ పొడి తయారైందండి. ఇప్పుడు ఇందులో బెల్లం ఇట్లా వేసుకోవాలి. పొడికి మూడింతల బెల్లం వేసుకోవాలండి. బెల్లం వేసుకొని దీన్ని మెత్తగా నలిపేయాలి. ఈ ఓమా మెత్తగా ఒక్క వంతు మిరియాల పొడి, మరి కొంచెం ఓమాతో పాటు 2-3 వంతులు బెల్లం వేసుకొని ఇలా మంచిగా మెత్తగా ముద్దని చేసుకోవాలి. చేసిన తర్వాత పిల్లల కోసం ఇలా చేసి ఒక స్పూన్కు కానీ ఇంకా ఐస్ క్రీమ్ స్పూన్కి కానీ పెట్టి ఇస్తే వాళ్ళు మంచిగా తింటారు. ఇందులో బెల్లము, మిరియాలు, ఓమా ఉంది కాబట్టి సర్ది జలుబు తగ్గుతుంది. దాంతోపాటు రక్తహీనత ఉన్నా కూడా తగ్గిపోతుంది. ఒక 3 days పెట్టి చూడండి. రోజు 2 times పెట్టండి, కంపల్సరీ జలుబు తగ్గుతుంది. అట్లా ఇలా చేసి ఇవ్వండి. ఇంకోటి ఏంటంటే జోకు,